วิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนา เอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย ในบ้านเฮาเมืองเฮาเจียงใหม่ อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขออัญเจิญอาราธนามาปกปักฮักษา ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ลูกเต้าหลานเหลน วงศาคณาญาติกู้คนกู้คน ตี้ฮับฟังรายก๋านนี้ หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นจุคู่จุคนเน่อ วันนี้ได้มีโอกาสมาหื้อธรรมะแก่ป้อแม่ปี้น้อง ผู้ฮับฟังรายก๋านเหมือนเดิม เดือน 6 แฮม 1 ค่ำวันนี้ ต๋ามโบราณอาจ๋ารย์เปิ้นว่า แฮม 1 ค่ำ จ๊างแก้วสู่โรงธรรม ใผใค่เยียะใค่ทำอันใด ก็ทำวันนี้ได้ เพราะว่าตะวานี้เป๋นวันเดือนเป็ง วันอังคาร นี่ 6 10 เสียอังคารวันเดียว วันนี้ใผจะปลูกจะฝังจะแป๋งอะหยัง ได้สบายสบายเลย เพราะเป๋นวันพุธ วันพุธก็คือพุทธรัตน์อัฐพญา วันตี้มีเข้าของสัมปติตรัสรู้ตึงมวล จ๊างแก้วสู่โรงธรรม วันพูกนี่ 2 ค่ำ ฟังธรรมก๋างป่าจ๊า บ่ค่อยดีเต้าใด ลุกเน่อ ใผยังบ่ลุกก็ลุกกั๋นเน่อ ก่อนตี้ตุ๊ลุงจะได้ดำเนินรายก๋านต่อนั้น ขอเจิญเจ้าปี้เจ้าน้อง ลูกหลานเหลนตังหลาย ปากั๋นไหว้พระตวยตุ๊ลุงเน่อ เป๋นก๋านฝึกสอนกั๋นไปในตั๋ว แถมน้อยเฮาไปตี้ไหน บ่ต้องไปเฮียนหนังสือละ ว่าตวยตุ๊ลุงตึงวันตึงวัน ก็จะเก่งไปคนเดียว ตุ๊ลุงเป๋นครูบาอาจ๋ารย์นี่เต๊อะ ฝึกสอนหื้อไหว้พระเจ้า บ่ได้ฝึกสอนหื้อด่าใผแจ้งใผ ประนมมือเน่อ ว่าตวยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ดีอกดีใจ๋เน่อ ตี้ปี้น้องวงศาคณาญาติ ไหว้พระเจ้าพระธรรมกับตุ๊ลุง เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบกับครัว ต่อไปนี้จะได้นำดำเนินรายก๋านธรรมะธัมโม หื้อปี้น้องตังหลายฟัง ก่อนตี้จะฟังนี้ ขอเมตต๋ากรุณากับปี้น้องตังหลายก่อน ตุ๊ลุงขอสัญญาอยู่สามข้อ ข้อตี้นึ่ง ฟั่งโทรศัพท์มาหาตุ๊ลุงเตื้อเน่อ ปุ้น6 โมงเกิ่งแล้วไป ก้อยโทรมาหากั๋น เพราะว่าตางวัดฝายหิน ต้านมหาด็อกเตอร์ไสว เปิ้นอัดเอาเทปตุ๊ลุงไว้ ถ้าว่าโทรศัพท์มามันกวนกั๋น มันสูนกั๋น แล้วใผใค่ได้เทปตี้ตุ๊ลุงออกอากาศเมื่อเจ๊า หื้อไปขอตี้วัดฝายหินปู้นเน่อ เปิ้นอัดไว้กู้เจ๊ากู้เจ๊า แต่ว่าปะเปิ้นตี้พุทธบาทสี่ฮอย เปิ้นบอกว่าถ้าใผใค่ได้เทปตุ๊ลุงตี้ออกอากาศเมื่อเจ๊า หื้อไปหาตี้วัดฝายหินปู้น โทรศัพท์ไปก็ได้ บอกบ้านเลขตี้หยังหื้อเปิ้นเหีย เปิ้นจะส่งมาหื้อ เป๋นก๋านเผยแพร่กำสอนของพระสัมมาสัมพุทธเจ้า แล้วหื้อคนได้นำไปประพฤติปฏิบัติ ข้อตี้สอง ขอสัญญากั๋นว่า ฟั่งโทรศัพท์มาเตื้อ ก๋านบ้านก๋านเมือง ตี้เปิ้นเย้ยวๆๆ กั๋นตึงวันตึงวันนี้ บ่ถ้าโทรมา เพราะว่าวิทยุของเฮานี้เพื่อชุมชนเข้มแข็ง แล้วก็ข้อต่อไปนั้นเกี่ยวกับก๋านส่วนตั๋วส่วนตั๋วในครอบครัว บ่ต้องเอามาบรรยาย โทรศัพท์มาหื้อตุ๊ลุงฟัง เพราะว่าจะเป๋นก๋านแนะนำหื้อผิดหัวกั๋นเถียงหัวกั๋น ตางใดดีตุ๊ลุงจะทำ ตางใดตี้บ่ดีตุ๊ลุงจะบ่ทำ บ่เป๋นสื่อหื้อใผได้ผิดร้องข้องเถียงกั๋น อันนี้ก็ขอเมตต๋าเน่อ ฟั่งโทรศัพท์มาหาตุ๊ลุงเตื้อเน่อ ขอขอบคุณ 3-4-5 วันมาละ ป้อออกแม่ออก ปี้น้องตังหลาย ฟังกำตุ๊ลุง บ่ได้โทรศัพท์มา ยินดียินบานกับปี้น้องตังหลาย จะได้นำเอากำบ่าเก่า มาเล่าหื้อปี้น้องตังหลายได้ฟัง แล้วนำไปพินิจพิจารณา โบราณเปิ้นว่า หลวกคนเดียว บ่เต้าง่าวตึงหมู่ ฟังดีๆ เน่อ หลวกคนเดียว บ่เต้าง่าวตึงหมู่ เฮากึ๊ดว่าเฮาหลวกคนเดียว หลวกคนเดียว เอาไปเอามานี่ คนง่าวตึงหมู่นี่ดีเหลือเฮาก่อน หลวกเหลือเฮาก่อน จะยกนิทานหื้อฟัง มีจาวนาคนนึ่ง ไถนาตึงวันตึงวัน ปลูกข้าวปลูกนา มีลูกแม่ญิงคน และเมียแถมคน อยู่กับก๋านสามคนป้อแม่ลูก วันนึ่ง เมื่อเจ๊าลูกสาวเอาข้าวไปส่งหื้อป้อตี้โต้ง ไปเจ๊าไปหน้อย ป้อยังบ่ปลดควายเตื้อ ไปนั่งใต้ต้นไม้ แล้วก็เสียงีบหลับไป พองีบหลับไปมาฝันหันว่า อี่น้อยคนนั้นไปแต่งงานกับป้อจาย อยู่กิ๋นกับกั๋น มีความฮักทะนุถนอมกั๋น ก้อมเกี้ยงเลี้ยงกั๋นมา แล้วปรากฏว่าเกิดลูกคนก่ำลังฮัก ก่ำลังชอบกั๋น อุ้มลูกนั้นก่ะ กำเดียวก็ผัวลู่อุ้ม กำเดียวก็เมียลู่อุ้ม เสียลูกลูดตกมือ ตกดินไปต๋ายไปเหีย ก็เลยสะดุ้งตื่นมาไห้คนเดียว เสียดายลูก ไห้เมาไห้อินดูลูกตี้ต๋ายไปในฝันนะ บ่เอาข้าวไปส่งหื้อป้อมันสักกำ ปิ๊กมาหาแม่ ไห้เข้าบ้านมา แม่มาถาม อี่น้อยมึงไห้อะหยัง ก็อู้หื้อฟังว่าเรื่องฝันนะ แม่มันก็ไห้ตวยลูกมันแถม เสียดาย มึงไปหื้อมันต๋ายอะหยัง หน้าตี้แม่จะได้อุ้มหลานละ ไห้ส่อกั๋นไปส่อกั๋นมา ป้อนานะก็ปลดควายอะ จาวนาก็ปลดควายอย่างเสร็จสรรพแล้วมานั่งถ้าลูกสาวมาส่งข้าวก็ปิ๊กเข้าบ้านมา หันปากั๋นนั่งไห้ ถามไปถามมาได้ใจ๋ความว่าอย่างเอี้ย ง่าวตึงแม่ตึงลูก ป้อจายคนนั้นก็เลยโขด บ่อยู่ละ ตวยคนง่าวนี่ก็หนีออกบ้านไป ไปเข้าไปเข้าไปปะใส่ตี้นึ่ง เปิ้นก่ำลังเตหลังคาเฮือน โอ้ ตะวันปอบ่ายแล้ว ปากั๋นไห้ตึงครอบครัว ไปถามว่าสูไห้หยัง จะเอาสุด เอาผ้าต้วบผ้าห่มเนี่ยตากแดด มันบ่ตันเนี่ย ตะวันปอบ่ายไปแล้ว บ่ตันตากแดดสักกำ ป้อนาคนนั้นก็ว่า โอ้ สูยังมาง่าว ก็ขนออกตากก๋างล่างก๋างข่วงปู้นก่า จะเอาตากเต้าใด แล้วก็กึ๊ดใจ๋ว่าคนง่าวอย่างอี้ก็มี ไปแถม ไปปะใส่บ้านนึ่ง มีป้อจายหกเจ็ดคน นั่งไห้เฝ้าเสาเฮือน ถามว่าสูไห้อะหยัง จะแป๋งเฮือนนะ มีเสาต้นนึ่งมันสั้นกว่าเปิ้นนะ ปากั๋นบกฮูเสาอะ ตึงหัวตึงป๋าย ตึงป๋ายตึงเก๊า แล้วก็เอาเจื้อกมัดดึง เสาเฮือนนั้นมันยาวเต้าเปิ้น ป้อจายคนนั้นก็ สูยังมาง่าว ก็ยังบ่บักอั้น เอาไม้ตี้อื่นมาต่อ จะเอายาวเต้าใดก็ได้ลู ไปแถม ไปหันป้อจายคนนึ่ง นั่งไห้เฝ้าอุ่งเกือ ไปถามว่าอ้ายไห้หยัง ไปลักเกือเปิ้น จะเอากำเดียวบ่ดาย เอายืมือเข้าซุกเข้าไปได้กำนึ่ง แล้วกำเกือออกมามันบ่ออกฮู บ่ออกฮูอุ่ง โอ้ อ้ายก็ยังมาง่าว ก็เทลงหั้นก่า จะเอาเต้าใดก็ได้ลู ก็ป้อจายคนนั้นก็เตียวต่อไปแถม เอ๊ะ กูนี่ ใผง่าวเหลือใผฮู้ บ่ใจ้ก้ำเมียกูลูกกูง่าวลู คนกู้บ้านกู้เมืองตี้กูไปปะสองสามตี้นี่ก็ง่าวเหมือนกั๋น แล้วใผง่าวเหลือใผ ไปๆ มากูก็ซ้ำง่าว ควายก็บ่ได้กิ๋นน้ำ บ่ได้กิ๋นหญ้า แล้วก็หญ้าก็ออก ว่าก๋างต้งก๋างนา 4-5-6 วันตี้ออกบ้านมานั้นนี่ ตี้ได้ไถนาได้จ๊าดนัก ก็เลยปิ๊กมาหาลูกหาเมียอย่างเก่าอย่างเดิม อันนี้เล่านิทานหื้อปี้น้องตังหลายฟัง หลวกคนเดียวบ่เต้าเหง้าตึงหมู่ เป๋นแก่บ้านก็จ้าง จะไปกึ๊ดว่าตั๋วหลวกคนเดียว เป๋นหัวหน้าคน เป๋นตุ๊หลวงก็จ้าง จะไปกึ๊ดว่าเฮาหลวกคนเดียว คนหลวกเหลือเฮายังมีอยู่ ถ้ากึ๊ดอย่างอี้แล้วเฮาจะได้อู้กั๋นล่งส่งกั๋นปอ แล้วทำงานจ้วยกั๋น มีคนก๊ำตี๋นก๊ำมือ ถ้าเฮาหลวกคนเดียวเยียะคนเดียวมันตุ๊กคนเดียว ฝากฝังไว้เน่อ ปี้น้องตังหลายตี้มีลูกตี้มีเมีย จะไปว่าตั๋วนะหลวกเหลือลูกเหลือเมีย มอบหน้าตี้มอบก๋านมอบงานหื้อกั๋นทำเหีย นอกจากนั้นก็เมียจะไปกึ๊ดว่าหลวกเหลือผัว ผัวง่าวผัวบ่ฮู้หยัง ขอหื้อเมตต๋า จ้วยกั๋นแบ่งงานหื้อกั๋น คนเฮาใจ๊กำปากก็มี ใจ๊สมองก็มี ใจ๊จิตใจ๋ก็มี ง่าหลวกคนเดียวบ่เต้าเหง้าตึงหมู่ อันนี้อธิบายหื้อฟัง วันนี้จะนำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายฟัง คนเฮาถ้าหวังความเจริญนั้น หื้อฟังตวยนี้เน่อ สิ่งตี้บ่ควรไว้ใจ๋มีอยู่ห้าอย่าง เออ จ๋ำไว้เน่อ ใผได้ก็ตอบตุ๊ลุงมาเน่อ สิ่งตี้บ่ควรไว้วางใจ๋มีอยู่ห้าอย่าง นึ่ง ตี้นั่งเก่าตี้ทำด้วยไม้ จะเป๋นโต๊ะตั่งม้านั่งเก้าอี้อะหยังก็ต๋ามเต๊อะ ตี้แป๋งด้วยไม้นั้นจะไปไว้ใจ๋ จะไปไว้ใจ๋ ตี้นั่งเก่านะ เกยนั่งมาแล้วเอี้ย แต่นั่งตี้เปิ้นว่าจะไปไว้ใจ๋ทาง จะไปวางใจ๋คนเนี่ย ตี้นั่งเก่านี้ สอง มิตรตี้เคยเป๋นโจ๋รมาก่อน เป๋นขโมย ปล้นเปิ้น จี้เปิ้น ลักของเปิ้น อันนี้มิตรเป๋นโจ๋รมาก่อน จะไปไว้วางใจ๋ เพราะงัวเกยขา ม้าเกยขี่ มันเกยไปเหียแล้ว ถ้าไปวางใจ๋มัน ตี้บ้านตุ๊ลุงเนี่ย เกยมาอยู่กับเปิ้น เมินเข้าเมินเข้าก็หนีออกไป แล้วก็ไปขโมยอย่างฮู้เปิ้น เปิ้นติดคอก ติดคอกปิ๊กมา มาอยู่กับอย่างเก่านั่นน่ะ คนเฒ่าสองคนก็ไว้วางใจ๋ก้า ก็นึกว่ามันจะอย่างเก่าอย่างเดิม โอ้ อยู่ได้เดือนป๋าย มีแล้ว สลุงเงินแก่นบ่เละบ่เล่น จะเป๋นสามสี่แก่นปู้น ครอบครัวเอาไปหายแซบ อันเนี้ยบ่ใจ้ว่าจะไปไล่ไปหยังเขานะ จะไปวางใจ๋ นึ่ง ตี้นั่งเก่าตี้ทำด้วยไม้ สอง มิตรตี้เกยเป๋นโจ๋รมาก่อน สาม ข้าราชสำนัก คนตี้เกยอยู่ในฮั้วในวัง นะ อันนี้เป๋นสมัยสมบูรณาญาสิทธิราชย์ มันจะ กำเดียวจะอธิบายหื้อฟัง ข้าราชสำนักจะไปไว้ใจ๋ สี่ แม่ญิง แม้จะมีลูก 10 คนแล้วก็จะไปไว้ใจ๋ แม่ญิงบางคนนะ เอาบางคนนี่นะ บ่ใจ้กู้คน หมู่ตี้ฟังตุ๊ลุงบ่าเดี่ยวนี้ บ่ใจ้ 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 หมู่อื่นนะ หมู่อื่นตี้บ่ได้ฟังตุ๊ลุงเนี่ย แม้จะมีลูก 10 คนแล้วก็อย่าไปไว้ใจ๋ แล้วก็ข้อตี้ห้า แม่ญิงตี้ทำความยินดีหื้อ ยินดีให้ หญิงตี้ทำความยินดีให้ อันนี้ก็จะไปไว้ใจ๋ ห้าข้อนี่นะ นึ่ง ตี้นั่งเก่าทำด้วยกิ่งไม้ สอง มิตรตี้เคยเป๋นโจ๋รมาก่อน สาม ข้าราชสำนัก สี่ หญิงตี้มีลูก หญิงแม้มีลูก 10 คนแล้วก็ต๋าม ห้า หญิงตี้ทิ้งความยินดีให้ ห้าคนเนี่ย เปิ้นว่าจะไปไว้วางใจ๋ ใผตี้ฟังตุ๊ลุงวันนี้ มุ่งหวังตี้จะเป๋นคนดี ก็จะไปไว้วางใจ๋คนห้าคนนี้ ตุ๊ลุงจะได้อธิบายหื้อฟัง แล้วเปิ้นจะได้อัดเทป อัดซีดี แจกหื้อแถมมะลุน ถ้าใผใค่ได้ก็ไปเอาตี้วัดฝายหินเน่อ เปิ้นมีทุน เปิ้นมีคนจ้วยเหลือ นึ่ง ตี้นั่งเก่าทำด้วยกิ่งไม้ เพราะว่ามันหลุมันปังไปได้ มานั่งแถมกำนี่ก็โพ้ลงไปเหีย ไว้ใจ๋บ่ได้ สอง มิตรตี้เกยเป๋นโจ๋รมาก่อน อันนี้ก็จะไปไว้วางใจ๋ มันเกยเป๋นโจ๋รเป๋นขโมยไปจี้ไปปล้นเปิ้นแล้ว เฮาก็วางใจ๋มัน เพราะหมู่นี้มันกลับอกกลับใจ๋บ่ได้ มันหันแล้วมันก็จะเอาแถม เปิ้นตึงว่า ไอ้หยังก็จะไปไว้วางใจ๋มิตรเก่า จะไปไว้วางใจ๋คนหมู่นี้ แล้วก็ข้าราชสำนักนี่ คือคนแต่ก่อนเปิ้นจะส่งคนในสำนักอยู่ในวังของเจ้าสืบเอาความต่างๆ เซาะหาความต่างๆ ถ้าได้แล้วก็ป้อนความนั้นเข้าไปสู่ในราชวัง อย่างบ่าเดี่ยวนี้จะว่าไปว่ามาก็อย่างตำรวจสันติบาลเนี่ย ทำเป๋นคนบ่ฮู้บ่หลวก ทำเป๋นคนผีบ้าผีโก๋งอย่างหมู่เนี่ย อันนี้ก็อย่างเดียวกั๋น พอสืบได้เตื้อน้อยเตื้อน้อยแล้วก็บ่เมินก็โดนจับโดนยับละ อันนี้จะไปไว้วางใจ๋เปิ้น จะอู้หื้อฟังเรื่องเนี้ย เรื่องเนี้ย เตื้อมากิ๋นมาอยู่กับเฮา จาติดี โอ้ เมินเข้า เมินเข้า โดนเหียแล้ว ตุ๊เจ้า ตี้จังหวัดต่างจังหวัดเต๊อะ บ่ว่าจังหวัดใด อันนี้เป๋นเรื่องจริง ก๊ายา ก๊ายา ยาบ้า ยาฝิ่นนี่นะ ยาอย่างหมู่เนี้ย แล้วก็มีตำรวจเก่าคนนึ่ง เปิ้นเกษียณแล้ว ไปบวชอยู่ตวยอะ ไปบวชอยู่ได้ 2 เดือนแต่อันน่ะ ตุ๊เจ้านั้นโดนยับตี้กรุงเทพฯ ปู้นน่ะ อันเนี้ย ข้าราชสำนัก จะไปไว้วางใจ๋ วางใจ๋บ่ได้เอ๊ะ ข้อตี้สี่ แม่ญิง แม้จะมีลูก 10 คนแล้วก็ต๋าม แม่ญิงบางคนนะ บ่ใจ้แม่ออก บ่ใจ้แม่ออกตี้ฟังตุ๊ลุง บ่ใจ้นะ เป๋นบางคน เพราะจาใด เพราะว่าพญาพรหมเปิ้นว่า หัวใจ๋ญิงเหมือนปินปาดก้อง ปินปาดแก้วเพลี มนุษย์นอกเนื้อ บ่เจื้อลองตี๋ เสียงวอนดี บ่จ๋นเรื่องได้ คือเป๋นคนตี้หวั่นไหวง่าย วิตกง่าย ขนาดว่าปาจู๊มาปาดคอผัวก็มี มาฆ่าผัวก็มี มาบุบผัวก็มี สะปะสะปื้น ไว้ใจ๋บ่ได้ เพราะว่าไปปะใส่จู๊ใหม่ เอาอกเอาใจ๋ อะหยังไปปะแค่ของใหม่หมู่เนี้ย ตุ๊เจ้าดังๆ ก็โดนละ โดนกับแม่ญ่าแม่ญิงเนี่ย เสียจื้อเสียเสียงไปจ๊าดนัก อันนี้ไว้ใจ๋บ่ได้ ข้อตี้ห้า แม่ญิงตี้ทำความยินดีให้ แม่ญิงตี้ทำความยินดีให้ อันนี้ก็ขอ เขากึ๊ดว่าป้อออกแม่ออกตี้ฟังตุ๊ลุง ลูกหลานเหลนตี้ฟังตุ๊ลุงนี่คงจะเข้าใจ๋ กำว่ายินดีให้นี่คือให้อะไร ยินดีตี้จะหื้อมอบก๋ายถวายตั๋ว หื้อถ้ากับป้อจาย หมู่เนี้ยอย่าไปไว้วางใจ๋ โรงวิทยุบักตังใต้นี่ บ่กี่วันมาเนี้ย ไปแอ่วงานปอเดิกปอดื่นแล้ว ปอตี๋ 2 ตี๋ 3 แล้ว ยังบ่ปิ๊กเตื้อ นุ่งกระโปรงสั้นเหีย นุ่งเสื้อสั้นเหีย ไปแอ่วงานปอตี๋ 2 ตี๋ 3 แล้ว หื้อถ้าป้อจาย โอ้ ป้อจายก็เนี่ยจะใด คนก่ำลังหนุ่มก่ำลังก๋ำ ตี้เขาว่ากลัดมันเนี่ย ก่ำลังคึกคะนองปากั๋นเอาไปข่มขืน เป๋น 20 30 คนปู้น เนี่ย แม่ญิงหื้อถ้า ไว้ใจ๋แม่ญิงนำไป มันหื้อถ้าเหียก่อนแล้ว มันนุ่งกระโปรงสั้น มันนุ่งเสื้อสั้น ปากั๋นเอาไปข่มขืน ตี้สุดมาโดนยับเป๋นระนาวเลย ตึง 20 30 คนน่ะ ยับเป๋นระนาวเลย อันเนี้ยมันหื้อถ้าแล้วก็นึกว่าบ่เป๋นหยังเอ๊ะ มันนักล้ำไปก็ทนบ่ได้ อันนี้ขอโต้ษเน่อ กับแม่ออกตังหลายตี้ฟังตุ๊ลุง ตุ๊ลุงบ่มีเจตนาฮ้ายเน่อ บ่มีเจตนาฮ้ายหยังสักอย่าง มีเจตนา เจ้า นมัสการตุ๊ลุง ป้อใหญ่ อัน ได้แล้วเจ้า ฟังรายก๋านตุ๊ลุงทุกวัน ทุกวัน ตั้งว่าเริ่มแรกมาแหม เดี๋ยวนี้ก่ำลังโทรติด เดี๋ยวนี้เจ้า โอ้ งั้นกะ บ่โทรมากำเตื้อกะ ฮะ บ่โทรมากำเตื้อกะ เจ้า ก็ได้ถึงแล้วเจ้า อยู่ไก๋วะ อยู่บ้านไหน ก็อยู่สันก๋ำแปงเจ้า บ้านป้นอะ บ้านอัน บ้านป้อไพรเจ้า ฮะ บ้านอ่อนมันใจ้กะ ป้อไพรเจ้า ป้อไพรเนี่ย เจ้า ป้อไพร ป้อไพรอัน ป้อไพรเจ๊จ้างเจ้า เจ๊จ้างเนี่ย โอ้ ฟังตึงวันแหละ โอ้ ตึงวันมันบ่ติดเจ้า บ่ตันเปิ้นเจ้า พอดีแต๊ๆ ตุ๊ลุงเอ๋ย ตี้ตุ๊ลุงออกมาเนี่ย เจ้า อู้มาเนี่ย ดีแต๊ๆ เอ๊ะ เจ้า จะไปไว้วางใจ๋เปิ้นเน่อ เจ้านะเจ้า ตื่นมาเจ้าฟังตุ๊ลุงทุกวัน ยินดี โอ้ ทำหื้อสบายอกสบายใจ๋เจ้า ยินดีเน่อ ค่ำมาแลงมาเจ้าก็ลุกเยียะก๋านมาก็เจ้าก็มาฟังรายก๋านตี้สถานีเนี่ย โอ้ เอาดีแต๊ๆ ตุ๊ลุง ยินดีเน่อ เอามาเจ้าสงบขนาดแล้ว ไหว้พระเจ้าตวยบนธาตุปู้นเน่อ เจ้า าตุอันดอยสุเตพนะ เจ้า เปิดวิทยุแล้วว่าหั้น เปิ้นมาสูบ แล้วก็ใผเปิ้นก็จะสร้างวิหารอันประยัดพระธาตุใหม่อะ ตุ๊ลุง โอ้ ดีแต๊ เอาฝากฝังไว้ วัดประไพนะ เจ้า เออ ดีอะ สร้างใหญ่ ลูกเคยไปอะ ฮะ ไปก่ะ ไปเตศน์ต๋ำนั้นลอ วันละนะ สมัยตุ๊ลุงหนุ่มๆ เจ้าก็เคยได้ยิน เจ้าจะไปฟังตุ๊ เออ เออ เกยฟังตุ๊ลุงเนาะ เจ้า ม่วนว่ะ ฟังตุ๊ลุงม่วนว่ะ ม่วนก่ะ เออ สบายใจ๋ ตุ๊ลุงตลก ตลก ได้จะหลายอย่างอะ เออ ได้ข้อคิดเนาะ เจ้า เออ ใผๆ ก็ว่าอั้นเนาะ เออ เออ ยินดีเน่อ เจ้า ตุ๊ลุง เออ เปิดฟังสวดมนต์บนพระธาตุดอยสุเตพเน่อ เจ้า เปิดละว่าหั้นน่ะ เปิ้นมาสูตร โอ้ ฟังตึงวันแหละ มันแลงมานะ เออ เปิ้นสูตรในบ้าน ม่วนใจ๋ขนาดละฟังนะ เออ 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 ดี เจ้าก็สวดตวย เออ ดีละ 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 เจ้า เออ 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 ละเอียดอะตุ๊ลุง เออ ยินดีเน่อ นมัสการเจ้า เจริญพร บุญฮักษาเน่อ เจ้า เออ โอ้ บ้านประไพ สีโข ประไพ เพ่ ประไพ สันก๋ำแปง โอ้ ดีนักแก่แต๊ๆ ได้ฟังตุ๊ลุงตึงวันตึงวัน เออ ขอเอิ้นตวยเน่อ เมื่อค่ำมานะ ตี้วัดดอยสุเตพ เปิ้นสูตรมนต์ตึงวันตึงวันเน่อ เปิดวิทยุละว่าหั้นน่ะ หื้อเปิ้นมาสวดในบ้านเฮานะ เป๋นสิริมงคลเน่อ เจ้าคุณเปิ้นนำพระนำเณรสวดตึงวันตึงวัน หายากแล้วบ่าเดี่ยว อะโหล ฮัลโหลครับ เออ โอ้ ป้อออก ฮัลโหลครับ เออ ได้ยินแล้วเหรอ นมัสการครับ เออ ครับ เออ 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 ตี้ไหนหา อันผมครับ อัน อยู่แม่แจ่มครับ อยู่เมืองแจ่ม อ๋อ อยู่แม่แจ่ม บ้านเก่านะ อันเก่านะเนาะ ไม่ใช่ครับ อยู่เมืองแจ่มแต๊ๆ เลยนะครับ เมืองแจ่มน่ะ ตี้เกยโทรมาหาตุ๊ลุงใจ้ก่ะ บ่ได้โทรกำเตื้อครับ บ่ได้โทร กำเตื้อก่ะ เออ ดี ฟังชัดว่ะ ครับ ชัดดีครับ โอ้ แล้วก็ ยินดีเน่อ ตึงวันนี้ผมอัน เออ ฟังตุ๊ลุงตึงวันน่ะ เออ ครับผม ได้ไหว้พระเจ้าตวยเนาะ ครับผม เออ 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 โอ้ แล้วก็ ป้อออก ผมสอนนักเรียนฟังตึงวันน่ะ เออ ใจ๋ดี ใจ๋ดี ครับ นักเรียน เออ ตึงนักเรียน ตึงบ้านน่ะเนาะ ตึงลูก ครับ ตึงนักเรียนไปส่งโรงเรียนครับ ฟังตุ๊ลุงตึงวัน แล้วก็อัน บ่ได้โทรมาสักเตื้อครับ บ่ได้โทรมาสักเตื้อเนาะ หนาวอยู่ก่อ แม่แจ่มบ่าเดี่ยว ครับ อยู่แม่แจ่มครับ หนาวก่อ ครับ หนาวครับ วันนี้ก็ยังหนาวอยู่ อากาศดีเนาะ เมืองแจ่มเนาะ ครับ ครับ วันนี้ก็กำลังจะไปฮับนักเรียนนะ ฟังตุ๊ลุงนั่ง อ๋อ ฟังหน้ารถนะ ก็เลย อ๋อ อยู่ในรถกะ ครับ เออ โฮงเฮียนไหนอะ ฮะ โฮงเฮียนบ้านหยัง ผมอยู่บ้านแม่ปานครับ เออ ว่าฮับไปส่งบ้านหยัง โฮงเฮียนหยัง จากแม่ปานไปส่งโรงเรียนแม่แจ่มครับ โอ้ อันกะ ฮับนักเรียนเนาะ ฮับส่งเนาะ ครับ ครับ เออ ดีแต๊ ฟังตุ๊ลุงม่วนดีครับ เออ ม่วน ม่วนดีเนาะ ยินดีนะอ้ายเน่อ ครับผม เออ หื้อระวังปอเน่อ ละอ่อนนะ ครับ ครับ ลูกเปิ้นฝากจีวิตไว้กับเฮาน่ะเน่อ ครับผม ระวังหน่อย กิ๋นเหล้าก่อ ฮะ กิ๋นเหล้าพ่องก่อ กิ๋นพ่องเนาะ ครับผม อัน ก็เวลาขับรถนั่นน่ะ ครับ เออ อย่าไปประมาทเน่อ ครับ ละอ่อนมันฝากจีวิตไว้กับเฮาเน่อ ครับผม ขอบคุณครับ เออ อย่าไปว่าหยังหื้อตุ๊ลุงเน่อ ครับ ครับ เตือนสติบ่ดาย ได้ละครับ นมัสการครับ เออ ลุงครับ เออ บุญฮักษาเน่อ ครับ แม่แจ่มปุ้น เมืองแจ่มปุ้น โอ้ ไก๋แต๊ไก๋ว่าเนาะ เออ เออ ตี้ตุ๊ลุงนำมาเสนอนี่นะ วัดดอยสุเตพเปิ้นสูตรมนต์ตึงวันตึงวัน แล้วก็สถานีไหนฮู้แถมสถานีเปิ้นก็สูตร ตุ๊ลุงตึงเปิดละไว้ลอ ส่วนมากในตุ๊ลุงทำวัตรสวดมนต์ 6 โมง อันนี้เปิ้นสวดเดิ็ก เปิดละว่าหั้นเต๊อะ โอ้ เตวบุตรเตวดาฮักษาบ้านฮักษาจองเน่อ ฮัลโหล ฮัลโหล นมัสการตุ๊ลุงเจ้า เออ เจ้าฟังตุ๊ลุงตึงวันนะเจ้า โอ้ ดีแต๊เนาะ เพราะว่าอันเมื่อคืนนี้เจ้าเปิดฟังตี้กรรมฐานนะเจ้า เออ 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 โอ้ นั่งสมาธิไปเปิ้นนะ อ๋อ นั่งตวยเปิ้นกา เจ้า โอ้ เก่ง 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 เอาเป๋นแม่ญิงนี่บ่เป๋นหยังนะเจ้า โอ้ บ่เป๋นหยัง แม่ญิงกับป้อจายนี่หัวใจ๋ห้อยตี้เดียวกั๋น เจ้า เออ ขอหื้อใจ๋สงบ สงบเต๊อะ ถ้าว่ากิ๋นข้าวแลงเสร็จก็ไปฟังอาบน้ำอาบหนองแล้วก็นั่งฟังเปิ้นสวดเนาะ เออ เพราะว่ามันจิตใจ๋มันเย็นดีอะเจ้า อันเนี้ย จะแนะนำหื้อเปิ้นเน่อ หมอเปิ้นอู้ฟังนะ เจ้า หื้ออาบน้ำเหียก่อนแล้วกิ๋นข้าว หื้ออาบน้ำแล้วก็กิ๋นข้าว เจ้า เออ กิ๋นข้าวแล้วอาบน้ำนี่มันผิดหลักเปิ้น เจ้า เจ้า อาบน้ำดีดักแล้วใจ๋ดีแล้วก็กิ๋นข้าวลำน้ำลง เจ้า เออ เออ อันนี้กิ๋นข้าว เจ้า เจ้า ตุ๊ลุงเจ้า ฮะ เจ้าก็อาบน้ำแต่งตั๋วเสร็จ กิ๋นข้าวเสร็จก็มานั่ง เออ นั่นกะ เนาะ ตะกี้ว่ากิ๋นข้าวแล้วอาบน้ำ เจ้า เปิ้นว่าอายุยืนว่ะ แม่ หลวงป้อของตุ๊ลุงเนี่ย เจ้า เป๋นเจ้าคณะอำเภอเก่านะ เจ้า เปิ้นกิ๋น เปิ้นอาบน้ำเหียก่อน แล้วเปิ้นกิ๋นข้าว อายุ 86 ปี๋แล้ว บ่าเดี่ยวนี้ ต๋าดี หูดี เจ้า เออ หัวเข่า หัวเข่าหยังก็บ่เจ็บ บ่ปวดหยัง เจ้า เออ เออ อันนี้ต๋ามหมอเปิ้นอู้ฟัง ใค่โทรมาหาตุ๊ลุงเหมือนกั๋น มันบ่ตัน เออ อยู่ตี้ไหนอะ มันอยู่สันทรายเจ้า โอ้ สันทรายนี่บ่ดาย เจ้า ใก้ๆ กับวัดตุ๊ลุงเนี่ยเนาะ เจ้า เออ แล้วอยากหื้อถามตุ๊ลุงแหมอย่างนึ่งนะเจ้า ถามเต๊อะ ถามเต๊อะ เวลาเฮาไปทำงานตี้เฮาใส่บาตรเมื่อเจ๊า เฮาบ่ได้กรวดน้ำเนี่ย เฮาไปทำงานเนี่ย จะได้บุญก่อเจ้า โอ้ ก๋านหื้อตานเปิ้นเรียกว่าบุญกิริยาวัตถุสาม นึ่ง ทานามัย บัดหยาดน้ำก็บ่เป๋นหยัง แต่ว่ามันหยาดน้ำเนี่ยมันแน่นถำน้อย อย่างเฮากิ๋นข้าวแล้วเฮากิ๋นน้ำเนี่ย เจ้า มันแน่นถำน้อย เฮาก็ไปทำงานเนาะ เออ เฮาไป เออ อะต่างๆ นี่เนาะ เออ เปิ้นบิณฑบาต เฮาก็บิณฑบาต ไปบิณฑบาตตะเบิด โอกาสดีเมื่อใดก็หยาดมาอั้นก็ได้ เป๋นหยังเน่อ ได้บุญก่ะ เจ้า เออ ได้บุญ ได้บุญ เจ้า ขอหื้อใส่บาตรตึงวันตึงวันเต๊อะ เจ้า เจ้า มีสักข้าวสังหัน เจ้าก็บ่ขาดนะเจ้า โอ้ ตึงวันตึงวันนะเจ้า จังหันเมื่อเจ๊านะ เจ้า เออ จะไปขาด อย่างวันนี้ก็ไปใส่มาแล้ว เออ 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 ไปส่งเข้าวัด เจ้า ตุ๊เจ้าเปิ้นบ่บิณฑบาตกะ เปิ้นก็เอามาบิณฑบาต น้องบ่ตาน ต๋อนนี้จะไปราชก๋านเจ้า เออ เออ มันเตื้อมมาขวายไปเนาะ เจ้า เออ เปิ้นก็เอามาตั้งไว้ตี้หั้นแหละเนาะ เออ เปิ้นตั้งไว้ เจ้า โอ้ เนี่ย ไปตึงวันเน่อ เจ้า เป๋นวัฒนธรรม เป๋นประเพณีตวย เจ้า ตังเทศบาลเปิ้นก็รณรงค์ลง เจ้า แขกบ้านแขกเมืองเปิ้นมาหัน ปากั๋นทำบุญตักบาตร เจ้า เออ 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 เนี่ยไป แม่เจ้า ตุ๊ลุงเจ้า เออ บุญฮักษาเน่อ เจ้า เจริญพร ดีนักแก่แต๊ เปิ้นมาสูตรขำบ้านขำจองเนาะ บัดเดี่ยวนี้เปิ้นเปิดเผยแล้วนะ บ้านเฮาเมืองเฮานะ มีจังหวัดเจียงใหม่เนี่ย สูตรกู้เจ๊า สูตรกู้ค่ำ แล้วเปิดวิทยุไว้ ดีๆ กว่าเฮานิมนต์ตุ๊เจ้ามาสูตรในบ้านก่อน เออ บ่ได้เสี้ยงอะหยังสักอย่าง ยังเข้าเสี้ยงน้ำอะหยังสักอย่าง เจริญพุทธมนต์หื้อเป๋นสิริมงคล โอ้ กำสูตรนั้นเป๋นกำสอน กำดีตังล้อนน่ะ ฮัลโหล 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 เจ้า เออ เจ้า โอ้ ฟังกำตุ๊ลุงนี่ ฮะ วันน่ะ ฮะ ฟังตึงวัน เจ้า เออ ดีแต๊ สวดตวยเจ้า ม่วนก่อ สวดตวย แล้วแมลงค่ำนี่ก็ได้สวดตึงวันนะเจ้า เออ ดีแต๊ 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 ถ้าได้หนังสือสวดนี่อาจจะสวดได้ตึง โอ้ ไปตี้วัดฝายหินนะเด้อ เจ้า มีหั้นกู้อย่างอะ เจ้า เออ แต่เปิ้นก็ทำนี่มีดอยสุเทพเปิ้นบอกเนี่ย เออ มันเนี่ย ฮู้ดังยังต๊อบ เนี่ย ฮะ สวดตวยไหว้พระธาตุนะเจ้า เออ นั่นเสียงนั่นต๊อบต๊อบแต๊บแต๊บนะ ว่าอย่างก็ ไหว้ตึงวัน ไหว้ตึงวันนะเจ้า เออ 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 แต่ดี ได้ไหว้ตรงนู้น ได้นอน นอนวัดในตี้นอนนี่ก็ได้เนาะ โอ้ นอนหั้น ถ้าเฮามันมีความจ๋ำเป๋น นอนตี้นอนก็ได้ บางวันสวดนะ นั่ง เออ สวดได้เป๋นบางต๋อนก็สวดไปเปิ้น อ๋อ บ่เป๋นหยัง เป๋นหยัง แล้วก็บางต๋อนบ่ได้ก็ไหว้บ่ได้เจ้า คะแนนใจ๋ จบเลยอะ คะแนนใจ๋เฮาติด เจ้า เป๋นหยัง เออ ถามตุ๊ลุงตี้เฮาไปวัดไปแม่เจ้านี่ก็ใส่บาตรแต่อย่างนี้เฮาบ่ได้ตานหันเข้าแล้วเฮาแผ่เมตต๋าหื้อตี้คนต๋ายเปิ้นจะได้ โอ้ ได้ก่ะ ได้ก่ะ คะแนนใจ๋เฮา เถิง บ่จ๋ำเป๋นตานก็ได้เนาะ ไปใส่บาตรบ่ได้นะ เออ เปิ้นหื้อต๋อน ต๋อนเปิ้นก็ดีขึ้นแล้วก็ นึกหยาดน้ำผู้เดียวหาญาติโยม เออ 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 ปี้น้องเฮาตี้ต๋ายไปนะ เออ ปู่ย่าต๋าทวดเฮาจะได้เนาะ เออ มันมีอย่างอี้นะ แม่ออกจะอู้ฟังเนาะ เจ้า ฟังกั๋นหลายคนเต๊อะ คนบ้านคนเมือง เจ้า นึ่ง เฮาตั้งอกตั้งใจ๋ เจ้า อย่างบริสุทธิ์ บ่โกรธ บ่เกลียด บ่มิ่ง บ่ไหม้หยัง สอง คนตี้ฮับ ก็เป๋นคนบริสุทธิ์ผุดผ่อง เจ้า สาม คนตี้จะฮับของตานเฮานะ ยังบ่ได้เกิดได้งอกเตื้อ เป๋นเปรตอยู่ เจ้า หมู่เนี้ยมันจะได้ฮับ เหมือนกับเปิ้นส่งนะ ส่งนะ จดหมายอะ เจ้า เออ เฮาก็เขียนตี้อยู่เฮาเหีย แล้วคนตี้บุรุษไปรษณีย์ก็ไปส่ง เนี่ย ถ้าว่าคนตี้จะฮับนั้นเปิ้นไปเกิดไปแล้ว ก็จดหมายนั้นก็ปิ๊กมาบ้านเฮาเหีย เอกอะ เจ้า เออ อย่างเงี้ย เออ มันก็เข้าตั๋วเก่าเนี่ย เนี่ย มันเป๋น ตี้ว่าตี้เปิ้นโดนผีถูกผี หงหั้นหั้นนี่นี่นะ เออ นี่ก็เลยออกนอกบ้านเนาะ เมื่อคืนนี้ค่ะ สวด ไหว้พระสวดมนต์ เออ แผ่เมตต๋าแล้ว อ๋อ กรวดน้ำ แล้วเอาน้ำไปฝากกับแม่ธรณีเจ้าตี้นอกบ้านเนี่ย เออ นั่นก็เป๋นสักขีพยาน อ๋อ นั่นก็ ตี้หื้อวิญญาณตังหลายเร่ร่อน ผีปวกผีบวกว่าผีห่า ผีหงส์นี่เปิ้นก็ได้หมด โอ้ ได้หมดอะ ขอจะไปเข้าไปเบียดเบียนใผ เมื่อมาฮับของกิ๋นของตานเหีย หื้อไปเกิดไปงอกเหียนี่นะ เจ้า เอ้า ถูกต้องละ ถูกต้องละ เจ้า เออ ว่าตี้ไหนกำกั๋นนี่เนาะ เออ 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 คนนั้นไปถูก คนนี้ไปถูก บึกก็เลี้ยง เออ ไก่บ้อง หัวหมูบ้อง เออ อันนี้บางทีก็เอาเข้า เอาหน้าดอก เกี่ยวหน้าดอกอันเกี่ยวตังสาม เอามาไว้พ่อง เออ เออ ก็ไปกรวดน้ำมือพ่อง เออ ขอหื้อไปผุดไปเกิด เออ เออ น่ะ ดีละ แผ่เมตต๋าหื้อเขา บ่เป๋นหยังเนาะ เออ บ่เป๋นหยัง ตี้เปิ้นว่าตี้กู้เก่าอย่างมัน อันใผไปบ่ได้มันจะไปถูกผีถูกหยัง อี้เฮาจะไปกรวดน้ำจะได้วะ อ๋อ ก็ได้ก่ะ เนาะ บ่เป๋นหยัง กรวดน้ำหื้อเขา เก่าก็หา เปิ้นฮ้องกั๋นว่าเมตตาธรรมแม่หลวง แผ่เมตตา กรุณา ปฏิบัติธรรมตวยหลวง เจ้า บ่หื้อเขาระเวเหหนอยู่ต๋ามนั้น หื้อไปเกิดไปงอกเหียเนี่ย เขาบอกว่า เออ ไปเยียะได้จะใด ของเก่าเปิ้นหั้น เปิ้นเฝ้าอยู่หั้น เอี่ย โอ้ ไป ได้ก่ะ ได้ก่ะ ได้เนาะ เออ เออ จะไปฟังกำเขา เจ้า เออ เขามันนักนำไปก็ยุ่งนะ เนี่ย เออ ไปตี้ไหนบางทีก็เอาหัวใจ๋แม่ธรณีไปตวยอะ อ๋อ อันนั้นก่ะ เอาหัวใจ๋แม่ธรณี ทุก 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 สะ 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 นะ เอี่ย เออ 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 อันนี้หัวใจ๋แม่ธรณี เออ เนาะ แม่นน่ะ แม่นน่ะ ถูก อ๋อ ถูก ถ้าไปตี้ไหนเอาไปวาง เอาไปว่า ตวยนั้นได้เนาะ เจ้า อันนั้นแผ่เมตต๋าหื้อเขาไปเกิดไปงอกแก่ บ่หื้อระเวเหหน เจ้า ไปเข้าคนนั้นคนนี้มันบ่ดีเนาะ สมมุติว่าไปเฮาบ่ได้น้ำไป เฮาก็นั่งแผ่เมตต๋าได้ บ่ได้ ได้เนาะ เออ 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 ได้นั่งแผ่เมตต๋า พยายามเนี่ย กู้อย่างนะเดี๋ยวเนี่ย เออ ทำได้ เนี่ย อย่างจะมาถามตุ๊ลุงก่อน ถ้าดีก็จะทำหมดเลยเนี่ย ดี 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 เนาะ เฮาบ่ได้ไปสาปไปแจ้ง ไปลักไปจกของใผ ทำอย่างอี้ทำดีแล้ว เออ เมตต๋าธรรม เออ เนาะ เออ เออ อยู่ตี้ไหนอะ ห้วยสันทรายเนาะ บ่ใจ้เจ้า อยู่สันปูเลย ดอยสะเก็ด อ๋อ ดอยสะเก็ด สันปูเลย เจ้า โทรมาครั้งตี้สามแล้วนะ ฮะ เออ ครั้งตี้ โอ้ย ม่วน แต่ถ้าบ่โทรมาฟังกับคนอื่นก็ บ่แน่ใจ๋แล้ว เออ กับตุ๊ลุงเนี่ย เออ ถ้าว่าสีห้อยเปิ้นตั้งแต่ว่าแล้ว เดี๋ยววันตี้หยังเจ้า โอ้ เปิ้นมีเผียวันติ๊ดปู้น อ๋อ ใผใค่ไปก็ไป เผียวันหยังเหรอ ฮะ ติ๊ดวันหยัง ไปเผียวันติ๊ดปู้น วันติ๊ดกะ อ๋อ เออ วันนี้ วันเสาร์ได้เนาะ ศุกร์ เสาร์ ติ๊ด แถม5 วันก่อน เจ้า เจ้า แถม5 วัน เจ้าเนาะ สาธุเจ้าเนาะ เออ บุญฮักษานะแม่ออกเน่อ เจ้า สันปูเลยเนาะ โอ้ แต่เน่อ สันปูเลย สันปูเลยโทรมา โอ้ มาแถมแล้ว เอ้ย ดีนักแก แต่ ฮัลโหล เจริญพร ฮัลโหล ไหว้สาเจ้า เออ อัน ตี้ เจ้า หาตี้ไหนหา หาแม่ริมนี่ เจ้าอยู่สันทรายอะเนาะ อ๋อ อยู่สันทราย เจ้า บ่ได้โทรมา2 วันแล้วเจ้า ฮะ บ่ได้โทรมา2 วัน เออ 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 บ่ได้ตันเปิ้น บ่ตันเปิ้นเนาะ เจ้า เจ้า เจ้าฟังตึงวันเลยเจ้า อ๋อ แหละ ตึงวันค่ะ เออ ดีเน่อ ไหว้พระตวยตุ๊ลุง ได้ไหว้พระตวยตุ๊ลุงเนาะ ไหว้พระตวย แล้วก็ฟังตลอด เออ เจ้า แล้วก็ เปิ้นเข้ามา ใจ๋ดีทุกวันเลย เออ ใจ๋ดีเนาะ เจ้า เดี๋ยววันติ๊ดก็จะฟังอย่างทางนี้ เจ้า เปิ้นจะเปิดเจี้ยของตุ๊ลุงอะเจ้า เออ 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 เปิดเจี้ย เราได้ไขหัวอย่างเดียว เออ เออ ได้ไขหัวตวย เจ้า บ่เครียดเนาะ เจ้า บ่เครียด ตอนนี้เจ้าบ่เครียดแล้วเจ้า ตอนนี้ก็สบายใจ๋ ตอนนี้ จะฟังตุ๊ลุงเลยเจ้า ปุ๋งมันเต๊อะเนาะ บ่ถ้า เจ้า เก็บมันไว้ความเครียดนะ น่ะ เจ้า ก็ปุ๋ง มันของพระพุทธเจ้าเปิ้นก็เรียกเครียดนั่นน่ะ เจ้า เออ เออ เปิ้นเครียด อายุก็บ่เถิง100นะ ก็ทำบุญทำตาน ฟังตุ๊ลุงก็ เออ สบายใจ๋ เออ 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 เจ้า ก็เข้าใจ๋ดีเนาะ ธรรมะ เจ้า เข้าใจ๋ดี ตี้ตุ๊ลุงอู้น่ะ เจ้า เจ้า จดไว้ตึงวัน จดหัวข้อตึงวัน เออ น่ะ วันนี้จดก่อ เจ้า แล้วก็จดไว้ จดไว้ แต่ว่าได้ตอบหยัง เดี๋ยวฟังละอ่อนต่อไปก่อนเนาะ เออ วันนี้ตอบได้ก่อ โอ้ บ่ได้ตอบ คนตี้บ่ควรไว้วางใจ๋นี่นะ ฟัง เจ้า จะฟังไว้ ไปไว้อันไว้ข้างในใจ๋ตั๋วเก่าอะเจ้า เออ เนาะ เจ้า เจ้า เออ เก่งแต๊ๆ เลย บ้านสันทราย บ้านสันทรายนะเจ้า เออ อันนั้นนะเจ้า โอ้ เปิ้นได้ยินชัดก่อ ได้ยินชัดเจ้า ต๋ามบ้านแม่ออกนั้น เออ เปิ้นฟังก่อ ต๋ามนี้บ้าน แม่ออกนั้น ต๋ามนี้เปิ้นฟังมา คนเฒ่า อ๋อ แต่ว่าเราชอบฟัง เถิงแม่ยายก็ฟังมาเลย เออ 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 ฟังแล้วเมื่อวันก็ฟังอยู่นะ วันนั้นนะ เออ เออ เปิดสถานีนี่ตลอด เออ เออ คุณแม่คุณยายเขาก็ เป๋นประโยชน์กับชุมชนเนาะ เจ้า พี่สาวเจ้า เออ วันนั้นก็ฟัง เออ ฟังไปเด้อ ฟังคุณลุงหมดเจ้า เออ เออ เจ้า อันมีหลายคนว่า เฮ้ย ตุ๊ลุงออกอากาศเมินๆ เน่อ ก็น่ะค่ะ คุณยายว่า อันใค่เปิดวันค่ำแน่ ฟังม่วนแน่ เออ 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 สบายใจ๋กั๋นเนี่ย เออ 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 สบายใจ๋เลย เจ้า คุณยายอายุได้ 80 ป๋ายแล้วเจ้า โอ้ อายุยืนเด้อ เจ้า เออ ฟังละ ฟังตุ๊ลุงมาฮ้องอะ ตึงวัน ไอ้ละ เออ ถ้าใจ๋สบายแล้วมันสบายตวยกั๋นหมดนะ เจ้า บ่มีกิ๋นก็สบายอยู่ น่ะ เจ้า เออ ว่าน่ะ ถ้าใจ๋บ่สบายแล้วมีเต้าใดก็บ่สบายอะ เจ้า พอนายกขึ้นร่องขึ้นร่อง โลยมันจะต๋าย ใจ๋บ่สบายเนาะ ใจ๋บ่สบายเจ้า เจ้า ไปขอข้อมูลหน่อยเจ้า เออ บุญรักษาเนี่ย เจ้า เจ้า เจริญพร ดีแล้วเน่อ ป้อออกแม่ออก อนุโมทนา เออ ทุกคน ทุกคน ฮัลโหล ฮัลโหลครับ เออ สวัสดีครับตุ๊ลุง เออ สวัสดีเน่อ ว่าอู้ตุ๊ลุง ไหว้สาตุ๊ลุงตุ๊เจ้าครับ ไหว้อู้ตุ๊ลุงเนี่ย ว่าร้องขอข้าวเนาะ ครับผม เออ ยังแป๋งปอหลงเลยอะ ครับผม เออ วันนี้ มีหยังอู้ครับ ฮะ มีหยังอู้กับตุ๊ลุงอะ วันนี้ อ๋อ ว่าอู้ได้ยินตุ๊ลุงอะ ม่วนดี แต่ม่วนใจ๋อะ เออ ม่วนใจ๋เนาะ ครับ โอ้ แต่ดีแต่เน่ออ้ายเน่อ ครับผม ฟังตึงวันตึงวันเน่อ ถ้ามีเวลานะ ครับผม เออ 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 ตุ๊ลุงบ่เป๋นพิษเป๋นภัยกับใผสักคนนะ ประกาศไว้นะครับ เออ ตังบ้าน ตังบ้านก็ฟังเนาะ ครับ ปอหลงครับ เป๋นลูก บ่ใจ้ บ่ใจ้ เป๋นลูก เป๋นแม่ เป๋นปี้ เป๋นน้อง ฟังตุ๊ลุงเนาะ ครับผม เออ ฟังตึงวันเนาะ ครับ ไหว้พระเจ้าอะ วันตี้ 20 ถึง 20 เออ วันตี้ 20 โอ้ ครับผม เออ ไก่ตั๋วนี้ขันดีเลยเนาะ ครับ เออ เออ เอ้า แรงไว้นักๆ เลย เออ ครับผม ไปเยียะหยังกับมันน่ะ เยียะก๋านก่อสร้างครับ เออ เยียะก๋านก่อสร้างอะ ครับ เออ ไปตึงวันน่ะ ครับ เออ ดี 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 วันตี้ 20 เถิงวันตี้ 26 เนาะ ครับผม ร้องก๋องข้าวแป๋งปอหลงเนาะ ครับ บัดนี้เกมตั๋วก็ได้ก้า วันตี้ 10 ป๋ายแล้วเนาะ ครับผม เออ เออ แป๋งโคตานบ้านซื้อมันก็ได้ ครับ ปู๋จามันก็ได้ ยินดีนะ ครับ ฮะ ไปนะครับ บุญรักษาเน่อ ครับผม ไก่ตั๋วนี้ไปเยียะหยังกับมันเน่อ ผมจะเอาเลี้ยงไว้กิ๋นน่ะ เออ เลี้ยง ฮะ เลี้ยงไว้ขาย เออ เลี้ยงไว้ ตั๋ว ครับ ตั๋วตี้ขันนี่นะ ครับ ถ้าขายมันน่ะ ครับ เออ เอาไว้หื้อมันขันฟังม่วนน่ะนะ โชคดีเน่อ ครับผม ครับ เอา ไก่ขันดีแต๊ๆ เอ๊ะ ใผตอบได้พ่องหา สิ่งตี้ไม่ควรไว้วางใจ๋ห้าอย่าง ใผตอบตุ๊ลุงได้พ่องหา ฮัลโหล ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ มาแล้ว มาแล้ว เจ้าเก่า เออ ได้ก่อ จ๋ำได้เนาะ นึ่ง ฮัลโหล เสียงมันเบา เออ เบาวิทยุ ตุ๊ลุงจะบอก อ๋อ ตุ๊ลุงเจ้า เจ้า ต้องเบาวิทยุตี้สุดแล้วนะ เออ เออ เบาละ อ่ะ ดังละ เสียงดี ชัดเจนละ ดีแล้วค่ะ เออ นึ่ง ม้านั่งที่ทำด้วยกิ่งไม้ ตี้นั่งตี้ทำด้วยกิ่งไม้ สอง สอง มิตรที่เคยเป็นโจร มิตรที่เคยเป็นโจรมาก่อน สาม ข้าราชสำนัก ข้าราชสำนัก โอ้ เก่ง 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 เจ้า สี่ หญิงที่เคยมี 10 คนแล้วก็ตาม เออ แม่ญิงตี้มีลูก 10 คนขึ้นไปแล้วก็ตาม เจ้า บ่ควรไว้วางใจ๋ ห้า หญิงที่มีความยินดีให้ เออ ยินดีให้ หน้าหลอกต๋าเหลื่อมมันเนาะ เจ้า เออ ยั่วยวนกวนใจ๋ อย่าไปไว้วางใจ๋มันเนาะ เจ้า เออ มาต๋ามได้ถาม เปิ้นโทรมาให้ก่อน เออ เนาะ มีภาษิตบทนึ่งนะ ตุ๊ลุงจ๋ำไว้จ๋ำง่าว เจ้า ผู้หญิงที่ยิ้มให้เรา อย่าไปคิดว่าเขารักเรา เขายิ้มให้ผู้ชายมาตั้งร้อยกว่าคนแล้ว เอ้ย ค่ะ ใช่แล้ว เออ เออ ยินดีเนอะน้องเนอะ เจ้า ขอบคุณเจ้า เจ้า บ่มีหยังถามแล้วก้า นี่ยังบ่มีหยังถามเจ้า สู้ละอ่อนบ่ได้ เก่ง เจ้า เนาะ สวัสดีเจ้า เออ โรคอะไรที่ถูกที่สุด โรคระบาด เก่งแต๊ๆ ละอ่อนบ่าเดี่ยว เออ ตอบปัญหาก็ถูกต้อง อ้าว 121-058 ไก๋ก็ได้ ใก้ก็ได้เน่อ 121-058 โทรมาอู้กับตุ๊ลุงเน่อ ฮัลโหล ฮัลโหล เออ ฮัลโหล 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 เออ ฮัลโหลเจ้า เออ เออ ได้ยินแล้วเหรอ ฮัลโหล ได้ยินแล้ว ฮัลโหลเจ้า เออ ได้ยินละ แม่แจ่มเจ้า ห้วยเกี๋ยง แม่แจ่ม แม่ แม่ แม่แจ่ม โอ้ ต๋ายแต๊ไก่ว่าแล้ว จ๋ำบ่ได้แก เออ จ๋ำได้ละ จ๋ำได้ละ เออ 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 หลายวันแล้วบ่ได้ยิน เจ้า เออ จ๋ำได้ หลายวันแล้วบ่ได้โทรมาหาตุ๊ลุง โอ้ เจ้า จ๋ำได้ละ จ๋ำได้ละ เออ เฮา บ้านนี่มีประเพณีหกเป็งเจ้า หกเป็งเหรอ เออ เจ้า ตะวานี่เนาะ เจ้า เปิ้นนี่หยังอบรมธาตุกะ เออ มันมีประเพณีอะเจ้า เออ ตี้วัดหลวงสะเขิงเนี่ยเจ้า อ๋อ วัดสะเขิง วัดหลวง เจ้า เออ แล้วไปแล้วเนาะ เจ้า บ่ได้หลับเลยก็ เดินเข้าติ๊บน้ำติ๊บกันเนาะ เจ้า เออ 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 คนของวัดของวาได้ไงอัน เจ้า เออ ฟังตุ๊ลุงตึงวันนะเจ้า โอ้ ชัดเจนดีเนาะ เจ้า ชวนกั๋นฟังหลายๆ เนาะ เจ้า มันเป๋นวิทยุชุมชนนะ หื้อชุมชนเรามีความสุข ความสงบ เจ้า เนาะ แต่มันมีตี้บ้านเนี่ย ตี้ใก้ๆ บ้านเนี่ยเจ้า ตี้คลื่นมันนะ อ๋อ มีใก้ๆ บ้านนี่แหละ อ๋อ มีใก้บ้านนั่นแหละ เจ้า เออ บ้านจ้างเคิ่ง บ้านใหญ่บ้านหลวงเนาะ เจ้า โอ้ วัดพระธาตุจ้างเคิ่งเนี่ยนะ เออ วัดพระธาตุจ้างเคิ่ง เป๋นประเพณีกู้ปี๋เนาะ เจ้า เออ คนหลายใจ้ปะ หลายเจ้า เออ มีจ้างซอแม่บัวตองเมืองปางอะเจ้า โอ้ แม่บัวตอง ไปซอไปปู๊นว่ะ เจ้า ม่วนใจ้ปะ ม่วนเจ้า เออ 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 หื้อตุ๊ลุงมา ใค่หื้อตุ๊ลุงไป เจ้า ไปบ่ได้แล้ว บ่าเดี่ยว มันเป๋นพยาธิอะ อ๋อ เออ อู้ได้ แต่ไป เจ้า บ่ได้ เนี่ยกะ อู้ได้ไปบ่เปืองได้กะ อู้ได้ ขอหื้อตุ๊ลุงหายไวๆ นะเจ้า เจ้า เจ้า เออ ปันปอนหื้อตุ๊ลุง ขอบคุณนะเจ้า เออ โชคดีนะแม่แจ๋มบุญเนาะ เจ้า เออ บุญฮักษาเน่อ แม่อองเน่อ เออ เข้าวัดเข้าวา จ๋ำศีลภาวนาไปเต๊อะ จ๋ำศีลกิ๋นตาน เมตตาภาวนาไป ใจ้ใจ้ เตี้ยงจักได้ปันรอดเวียงแก้ว ยอดมหาเนรปาน นี่ คนเฒ่าคนแก่เปิ้นว่าอย่างอี้ ตึงไปแน่ มหาเนรปานปู๊น ฮัลโหล นมัสการหลวงลุง โอ้ หลวงลุง เออ เอ้า ค่ะ อยากจะถามหลวงลุงว่า อยากถาม ค่ะ เราจะทำบุญบ้าน แล้วแฟนเขาบอกว่ามันยุ่งยาก ทำบุญบ้านแล้วมันยุ่งยาก ค่ะ ค่ะ เออ แล้วให้ไปทำที่วัด ว่าหนูทำกับข้าวไปที่วัด ไปทำสังฆทานที่วัด จะดีไหมหลวงลุง เออ เนาะ ค่ะ ส่วนมากเปิ้นเอาทำกั๋นตี้บ้านน่ะ ค่ะ ค่ะ นิมนต์ตุ๊เจ้าเข้าไป ห้าต๋น เจ็ดต๋น เก้าต๋นนี่มันเป๋นสิริมงคลกับบ้านน่ะ ค่ะ บ่ยุ่ง บ่ยุ่งจะใด ค่ะ เอาเฮาว่าไอ้เต๊อะ เอา ค่ะ เออ ว่าต้องเอารถไปรับ แล้วก็ยุ่งยาก คนมาด้วยอะไรอย่างเงี้ย โอ้ ไม่ยุ่งอะไรหรอก ถ้าเราจะทำบุญ ค่ะ เราก็อยากทำบุญบ้านค่ะ เออ น่ากะ ทำบุญบ้านเป๋นสิริมงคลเนาะ เราก็นานแล้วอย่างเงี้ยค่ะ ฮะ เรามาอยู่ก็นานแล้ว เราก็อยากทำบุญ เออ อยากทำบุญบ้าน อันเนี้ยบ้านน่ะ ทำบ้านเถอะโยม ค่ะ ค่ะ ของเหล่านี้น่ะ ทำกั๋นมาตั้งแต่พุทธกาลละ โยมเคยรู้ไหม ค่ะ ค่ะ เออ พระเจ้าสุทโธทนะ พระบิดาของพระพุทธเจ้านะ ค่ะ พอพระราชกุมารประสูติออกมา เชิญพราหมณ์ 108 มาฉันภัตตาหารที่บ้าน แล้วขนานพระนามคือใส่ชื่อเจ้าชายสิทธัตถะราชกุมาร อันเนี้ยมันมีแต่เดิมมาแล้ว ค่ะ ไม่ใช่ว่ายุ่งยากอะไร ค่ะ ให้จำไว้นะ ค่ะ ค่ะ เออ แต่ก่อนนี้มีพราหมณ์ พราหมณ์ต่างๆ พระฤๅษีต่างๆ เขาก็เชิญมาเสวย มาฉันที่บ้าน เออ พราหมณ์ต่างๆ ฤๅษีต่างๆ ก็ให้ศีลให้พร พระเจ้าสุทโธทนะก็ทำแบบนี้แหละ ค่ะ เราก็ชอบทำกั๋นที่บ้าน ไม่ยุ่งยากอะไร ถ้าเราจะทำ ค่ะ เราว่าทำ เราจะอยู่เย็นเป็นสุข นั่นแหละค่ะ อย่างนี้ค่ะ อยู่เย็นเป็นสุขอะ ค่ะ แล้วอยากจะถามหลวงลุงอีกสักอย่างนะ เออ ถามมา ว่าเรานั่งกลางคืนสวดมนต์หัวใจพระพุทธเจ้าอะไร ไอ้ชินบัญชรเนี่ย เออ ชินบัญชรน่ะดีละ ค่ะ แล้วเรานั่งเราแผ่อย่างนี้ พ่อกับแม่จะได้รับไหมคะ โอ้ ได้รับกะ ได้รับกะ เราแผ่ เออ เออ พี่น้องอย่าง เออ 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 จะดีไหมคะ เออ การแผ่นะดีที่สุดแล้ว ค่ะ เราก็นั่งค่ะ เออ แฟนก็นั่งเหมือนกันค่ะ เออ เออ ถามดู เออ มันมีมานานแล้วนะ ค่ะ การแผ่เมตตานี่นะ พระเจ้าอโศกราชสร้างพระธาตุ 84,000 หลัง ทำบุญ ก๋างคืนมานั้น พวกเปรตพวกผีอะไรต่างๆ ตี้เป๋นญาติเป๋นโยมกั๋นมาก่อน มาหลอกหลอน มาหลอกหลอน ไปถามพุทธเจ้า พุทธเจ้าว่า โอ้ โยมทำบุญมาแล้วไม่ได้อุทิศส่วนบุญให้ญาติให้พี่ให้น้อง เขาก็เลยมาขอส่วนบุญด้วย อันนี้เป๋นต้นเหตุตี้เฮาทำกั๋นมาทุกวันนะ ทำอะไรอะไรอุทิศไปให้ญาติให้โยม ทำมาแล้ว ทำเถอะโยม ไม่เป๋นบาปเป๋นกรรมอะไรหรอก เออ ดีมากนะโยมนะ มาอยู่หลายปี๋แล้ว ค่ะ 8 ปี๋แล้วค่ะ โอ้ 8 ปี๋ก็เป๋นคนเชียงใหม่แล้ว เป๋นคนเชียงใหม่ค่ะ แต่ยังพูดไม่ค่อยได้ค่ะ เออ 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 เพราะที่บ้านก็พูดกลางกันอยู่ค่ะ เออ เออ ก็ถามหลวงลุงแค่นี้นะคะ เออ อยู่ตรงไหนอะ ในเมืองเนี่ยเหรอ ไม่ค่ะ อยู่ดอยหล่อค่ะ โอ้ โอ้ อยู่ดอยหล่อ ค่ะ เคยโทรมาเนาะ โทรหาหลวงลุง เจริญพร เจริญพร ค่ะ นมัสการหลวงลุง เออ บุญฮักษาเน้อ โยมเน้อ ดีแล้ว จะนั่งภาวนา จะทำบุญอย่างของหยาดน้ำเป๋นสักขีพยาน ฮัลโหล นมัสการเจ้า ตุ๊ลุงเจ้า เออ เออ ข้าเจ้าขอถามหน่อยเจ้า เออ ถามหยังฮะ เมื่อเจ๊าเนี่ยแฟนเจ้าต๋าย เออ เออ เขาบอกว่าไปต๋ามหาข้าวมันบ่ได้กิ๋น เออ เจ้า เออ เมียตานหื้อผัว เจ้า ผัวบ่ได้กิ๋น เจ้า เออ จะไปฟังกำเขาเน่อ โยมเน่อ ได้กิ๋นกะ ตี้บ้านเขาก็ว่าอย่างเงี้ย ได้กิ๋นกะ มันบ่ได้กิ๋นอี้หรอก บ่ได้กิ๋น ได้กิ๋น ลูกมันไปต๋ามอี้อะ เออ คือมันมีเรื่องนะ เรื่อง เจ้า จะอู้ฟังเน่อ เจ้า จะฟัง จะเจื้อบ่เจื้อมัว เจ้า คือว่าสมมุติว่าเฮาไปได้ผัวใหม่ แล้วเฮาไปตานกับข้าวหื้อผัวเก่า เจ้า แล้วผัวใหม่มันขาน เจ้า แล้วก็ผิดหัวกั๋น เอ๊ะ เจ้า เปิ้นตึงลักหลอนแหลนไปตานเนาะ เปิ้นบ่หื้อผัวใหม่ฮู้ โยมบ่ได้แต่งงานใหม่เลยกะ เจ้า โอ้ ซ่างดีกะ มันบ่มีใผขาน ตานเต๊อะ เจ้า ได้กิ๋นกะ แล้วอันตี้เปิ้นต๋ายโหงอะ นี่หยังเปิ้นต้องตานนอกวัดเจ้า โอ้ มันมีธรรมผูกนึ่ง มันเป๋นบทพระอาจ๋ารย์มันแต่งมาเมื่อลูน เจ้า แล้วคนก็เลยไปเจื้อแต๊ ว่าตานขันข้าวนอกวัดนี่นะ เจ้า ตานในวัด ผีเสื้อวัดบ่หื้อเข้า บ่จะไปเจื้อเน่อ เจ้า เจ้า ฟังกำตุ๊ลุงเต๊อะ ฟังกำตุ๊ลุงเต๊อะ ตานในวัดเต๊อะนะ เจ้า เต๊อะมันรำคาญน่ะ เต๊อะเฮาก่ำลังปั๋นปอนขันข้าวมีเป๋นสิบขันกว่า เจ้า เจ้าก็หัน ก็นิมนต์ออกมานอกวัด เออ น่ากะ มันรำคาญ จัดยาตุ๊อยู่เนาะ เออ ตุ๊มีต๋นเดียวอะ เจ้า แล้วก็ตังนอกวัดก็ดีปั๋นปอน ตังในวัดก็ดีปั๋นปอน มันก็แบบจะมาโห มันยุ่งเนี่ย โอ้ ยุ่งกะ ยุ่ง ยุ่ง ตานแล้วก็ได้ เออ เก็บเงินเนี่ย เออ ก็พ่อเขาต๋ายโหงแล้ว เอาขอนผีไปในวัดนั่นกะ เจ้า ยังอยู่ได้ เอา ผีเสื้อวัดยังบ่ไล่ ตานในวัดนั่นเต๊อะ เจ้า เจ้า มันมีธรรมบทพระอาจ๋ารย์เมินละ เจ้า ประมาณสัก 80-90 ปี๋เนี่ย แต่งออกมาว่าตานขันข้าวในวัดเป๋นผีต๋ายโหงบ่ได้กิ๋น อย่าไปเจื้อ เจ้า เจ้า อย่าไปเจื้อ ตานตี้ไหนก็ได้อะ ในวัดนอกวัดเหมือนกั๋นหมดอะ เจ้า เออ ตุ๊เจ้าวันนึ่งปั๋นปอนนู่น เตบุตรเตวดานำไปลูก เจ้า เออ เมื่อไปบ่ฮอด ขออัญเชิญเตบุตรเตวดานำเอาข่าวสารนี้ไปรอบไปเถิงอยู่ รอบเมื่อเจ๊าก็เป๋นข้าวงายอะ เจ้า เออ เออ บ่ถ้าเจื้อใผ มันยุ่งยาก เจ้า เจ้า เอ้า ตุ๊เจ้าก็อินของหลวง เฮาเป๋นตุ๊เจ้า เฮาก็อินเหมือนกั๋นนะ เออ เหรอ เจ้าก็ว่า ย่ำปอนะ อู้ซื่อนะ โคตรตวยนะ นอกวัดมันอย่างเฮาฮู้นะกะ เจ้า ใผใค่เยี่ยวก็เยี่ยว แต่นอกวัดเหม็นตื้อ เหม็นตื้อ เจ้า เออ ขันโตกขันข้าวของจัดดี เอาไปตำตี้ฝุ่นตี้ขี้ดินน่ะ ของเฮา เฮาแป๋งมาท่องเส้นสตางค์เนาะ เจ้า เออ คุณเจ้า เออ ยินดีเน่อ บุญฮักษาเน่อ เจ้า เออ ดีละ โทรศัพท์มาหาตุ๊ลุง ข้องใจ๋อะหยังถามมาเต๊อะ ตุ๊ลุงตอบไปนี่ ถ้าอย่างใดก็เถียงมาเต๊อะ ฮัลโหล ฮัลโหล เจ้า กราบนมัสการตุ๊ลุง เออ วันนี้โทรหาเป๋นหวัดเจ้า เออ เป๋นหวัด เป๋นหวัดได้สักหลายวันแล้วเจ้า เออ หายละ ยังแคนแล้วเจ้า วันนี้ยังมีน้อยอยู่เจ้า เออ มีน้อยอยู่ น้องป้อมน้องแองอย่างดับปิ้ง เออ ดับปิ้งมันเหมือนตานเปิ้นเหรอเว้ย อ๋อ เออ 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 น้องพิสมัยเหรอ น้องพิสมัยอู้มาละกี้ละ เจ้า เออ ตอบปัญหาตุ๊ลุงซ้ำ อ๋อ เก่งเนาะ ทุกข้อ เจ้า คิดถึงหาเขาเจ้า คิดถึงหาเปิ้นเหรอ เจ้า เออ มันบ่ตันเปิ้น เจ้า เจ้า โทรบ่ตัน เออ แล้วก็เป๋นหวัดตวย เสียงบ่ม่วน โอ้ย เสียงบ่ม่วน เจ้า ดีแล้วลูก เสียงชัดลูก เสียงดีแล้ว เจ้า เออ ให้ถามน้องพิสมัยนะเจ้า เออ เนาะ ถามน้องพิสมัยว่าใด เจ้า นักปราชญ์ย่อมกล่าวคำว่าศีลและปัญญาเป็นอะไรในโลก อบายก็ว่าอุบาย บ่ได้ยินตี้เปิ้นเปิดนะ เออ ว่ามันสถานีเปิ้น สถานีตี้ถ่ายทอดของตุ๊ลุงมา ตุ๊ลุงหยังมาก่อนแล้วเจ้า ก็สถานีตี้เปิ้นถ่ายทอดของตุ๊ลุงเปิ้นปิดละ เปิ้นปิดละ เปิ้นปิดแล้วเนาะ เออ พอ 7 โมงแล้วเหรอ อ๋อ เออ อ๋อ เดี๋ยวนี้มาออกอากาศแล้วเนาะ อ๋อ ตุ๊ลุงออกอยู่ ออกอยู่ เออ อ๋อ อัน แต่ของเปิ้น อัน เปิ้นปิด น้องพิสมัยนะเจ้า เออ เออ ถามนักปราชญ์ว่าจะใด ถามนักปราชญ์กล่าวคำว่าศีลและปัญญาเป็นอะไรในโลก เป็นอบาย เป็นอะไรในโลก อบายกะ อะไร อะไร ในโลก ศีลและปัญญา เจ้า เป็นอะไรในโลก เจ้า เออ ถามน้องพิสมัย เจ้า ศีลและปัญญาเป็นอะไรในโลก เออ เจ้า แล้วถามแหมพ่อง เสืออะหยังตี้บ่มีหางและเท้า เสืออะหยังบ่มีหางบ่มีตี๋น เจ้า เออ เจ้า วันพูกก็ เออ น้องพิสมัยตอบเนาะ วันพูกเนาะ เออ วันนี้มัน 7 โมงแล้ว เจ้า เออ จากหางดงนะเจ้า เออ เจริญพรเนอะ เจ้า เออ เอาละเนอะ ขอหื้อปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีลาภ เออ เอาฮับสาย อ้อ ฮัลโหล ฮัลโหล อ้าว เออ ฮัลโหล เออ มาแล้วเหรอ มา มาแล้วเหรอ เออ แม่สาหลวงอะ เจ้า เออ นี่ไหน ตุ๊ลุงมาแล้ว ตุ๊ลุง แต่ว่าตุ๊ลุงไปตี้อัน เออ ตี้ห้องน่ะ ไปเตื้อ ใจ้ ตุ๊ลุงไปตี้อันวัดอะหยังเหรอ เออ ฮอยอะ พระบาทสีฮอย ไปมาแล้ว อ๋อ ตุ๊ลุงมาละ โอ้ ม่วน เจ้า ไปเหียเนอะ เจ้า เปิ้น ตุ๊ลุง เจ้า อ๋อ ตุ๊ลุงบ่าไปสวดมนต์ตี้เปิ้นว่ากะ สวดมนต์ตี้ไหน สวดมนต์ต๋ามเนี่ย อย่างอะ เออ บ่ได้ไป อ๋อ บ่ฮับนิมนต์เปิ้น มันคืนฮุ่ง อ๋อ เจ้า มันคืนฮุ่ง ฮับไป เปิ้นสวดมนต์ตี้ไหนตุ๊ลุง อ๋อ เมื่อคืนวันตี้ 13 นะ โอ้ 14 ตะวาเปิ้นแจกข้าวติ๊บน้ำติ๊บกั๋น โธ่ ม่วน อ้าว เออ แล้วตะวานี่เปิ้นตานบทสวด 40 กว่าล้าน เจ้า แล้ววันนี้นี่หัววัดเข้านี่ ครัวหลวงนี่ วัดแม่สาหลวงก็มีก้า เจ้า ไป แล้วตุ๊ลุง อันตุ๊เจ้าก็ไปเลยตุ๊ลุง ไปเมื่อใด อันก่อนเปิ้นว่าเปิ้นไปตะวาไปสวดมนต์เนี่ยตุ๊ลุง เออ ไปว่า เออ บ่ตันหันเฮ้ย มันนักนำไปอะ หลายนะตุ๊ลุงนะ โอ้ ตุ๊เจ้าเป๋นร้อยป๋ายปุ้น เจ้า เออ ตุ๊ลุงมาเถิงค่ำก่อ เออ เก็บข้าวตอนแล้วก็มา โอ้ ก็เจ้า 2 โมงแผวละ เจ้า โอ้ หนตางดีบ่าเดี่ยว ตางดีนักอะตุ๊ลุง โอ้ สบาย สบายเลย รถ เจ้า รถ 50% นี่ขึ้นได้สบายเลย โอ้ รถยนต์นะ เจ้า เจ้า รถบัสขึ้นบ่ได้ เจ้า เจ้า เดี๋ยวไป ต้องไป ก็ตามมาตุ๊ลุงเนาะ เอาไปเต๊อะเนอะ เจ้า วันเสาร์วันอาทิตย์นี่เปิ้นแข่งบอกไฟหมื่นน่ะ โอ้ ก่ะเจ้า เออ บ้านนั่นหนองฟาน ซบสารนี่ก็แป๋งสองบอกก่อน โอ้ โอ้ บอกไฟหมื่นนะ เจ้า บอกเหล็กแถมซ้ำ เจ้า เออ วันเสาร์วันอาทิตย์เนี่ยไปเต๊อะ เจ้า วันพูกตุ๊ลุงก็จะไป อ๋อ ก่ะเจ้า เออ แต่ว่าไปจ้างเปิ้นแป๋งตู้บริจาคมันบ่แล้ว อ๋อ แล้วก็เลยสั่งเอาไปสองแก่น เจ้า เออ ตู้บริจาคนะ เอาไป เจ้า เอาไปตั้งบนพระธาตุปู้น เจ้า เออ วันพูกตุ๊ลุงก็จะไปแถมอยู่ เจ้า ไปในฐานะตี้เป๋น นั่นก็เป๋นนายอำเภอนั่นก็ เจ้า ว่าก็อิ่มอายปากตั๋วเก่า เจ้า ไปสังเกตการณ์พ่อง ไปจ้วยเขาพ่องไงกั๋นเนาะ เจ้า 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 เออ อู้ไทยก็ได้ ตุ๊ลุงด่ะ ฮะ อู้ไทยก็ได้นะ ตุ๊ลุงอะ เจ้า โอ้ อู้แผวอันยองปู้น เออ อู้ยองก็ได้ เจ้า เออ อู้ไทยก็เป๋น ไทยก็ได้นะ เมืองแป้เหรอ เมืองแป้ก็อู้ เก่งนะตุ๊ลุงนะ เมืองแป้นะ เจ้า เออ กิ๋น กิ๋น ตุ๊ลุงไปหาหมอก่อเจ้า วันนี้ไปก่ะ ไปหาหมอเนาะ จันทร์พุธศุกร์ เจ้า เจ้า เออ ยินดีนะเจ้า เจ้า ตุ๊ลุงเจ้า บ่รบกวนละเจ้า เออ บุญรักษาเนอะ เจ้า เจริญพร ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืนเนอะ ฮิมาก้าขึ้น มีโชคมีลาภ ไปตางใดอย่าไปประมาทลาสาเนอะ ขับรถขับรางก็ปอดตังใต้ตังเหนือ อย่าไปใจ๋ฮ้อน แป๊บเดียวก็เดือดร้อนเสี้ยงตึงครอบครัว เออ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนหื้อแล้ว 7 โมงป๋ายแล้วเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง